ครับ ภาษาล้านนานั้นมันมาหลายสายนะครับ ก็มันสืบเจื้อสายมาจากหลายเผ่าพันธุ์นะครับ คนตี้สืบเจื้อสายมาจากไตยวน ไตลัวะ ไตลื้อ ไตเขิน ไตยองนะครับ มันสืบมาถึงหลายเจ้นหลายอะหยังแล้วก็มันก็ ภาษามันก็ย่อมเปลี่ยนแปลงกั๋นไปนะครับ ไปเรื่อยๆ นะครับ แต่ละเผ่าพันธุ์มันก็ บางกำมันก็เขียนบ่เหมือนกั๋นอยู่แล้วนะครับ แต่ส่วนใหญ่มันก็เหมือนกั๋นอยู่นะครับ ก็เฮามาว่ากั๋นเลยนะครับ วันนี้นะครับ กำว่าเกือนะครับ สระเอือเนี่ยครับ ในโบราณแล้วแต๊ๆ น่ะ ต้นเก๊าเหง้าเปิ้นแล้ว เปิ้นมีเขียนกั๋นเต้าอี้นะครับ หันก่อ ไม้เก๋นะครับ ตั๋วกะนะครับ ไม้กินะครับ ไม้กินะครับ เนี่ยนะฮะ เต้าอี้ เปิ้นเขียนเต้าอี้นะครับ เก๋อนะครับ เนี่ย เปิ้นเขียนเต้าอี้นะครับ เก๋อ มันหมายถึงเกือนะครับ เก๋อนะครับ เปิ้นเขียนเต้าอี้นะครับ โบราณนะครับ หลักฐานมันมีนะครับ ตั้งแต่เปิ้นเขียน ตั้งแต่สมัยบ่มีไม้ มีไม้เยาะไม้ซัดแล้วนะครับ เก๋อนะครับ หันก่อ เก๋อ เปิ้นเขียนเต้าอี้ หมายถึงเกือนะครับ หันก่อ แต่ต่อมาก็มีก๋านมาพัฒนานะครับ พัฒนามาหื้อมันเป๋นไอ้ คล้ายๆ แบบรุ่นหลังๆ มาน่ะ ก็พัฒนามาเป๋น ใจ๊ตั๋วก้ำนะครับ คล้ายๆ มันจะเอาเหมือนไทยนะครับ อย่างเงี้ย อย่างเงี้ยเนี่ย ตั๋วก้ำเนี่ย ตั๋วกะนะครับ ตั๋วก้ำนะครับ เอาตั๋วละมาก้ำอย่างไทยนะครับ อย่างภาษาไทยนะฮะ แต่เวลาอ่านแล้วอะ หลักการของภาษาล้านนาแล้ว อ่านแล้วมันบ่ออกเสียงนะครับ บ่ออกเสียงตั๋วละนี่นะครับ หันก่อ จะอ่านไอ้ตั๋วกะนี่ตั๋วเดียวนะครับ หันก่อ ตั๋วกะนี่ตั๋วเดียวนะ ตั๋วละนี่บ่ออกเสียงนะครับ หันก่อ มันเปิ้นเป๋นนิยมอย่างอั้นนะ มันก็เหมือนเก๊าเหง้าเปิ้นนะ เก๊าเหง้าเปิ้นมันเก๋อนะครับ เก๋อนะครับ แต่มันก็หมายถึงเกือนะครับ หันก่อ อันนี้จะอ่านเอาเกือแบบหื้อมันเหมือนไทยหน่อยนะครับ หันก่อ หื้อมันเหมือนไทยหน่อยก็ยังมีแถมสอง มันบ่เหมือนกั๋นแถมตี้สองตี้อยู่นะครับ บางตี้ก็นิยมไม้กิ บางตี้ก็นิยมไม้กือนะครับ ก็เขียนกั๋นต่างกั๋นไปนะครับ หันก่อ เอาหอมดูเลยนะครับ อะกั๋นย้อนนะครับ อะกั๋นย้อนนะครับ บางตี้เปิ้นก็ใส่ไม้กิ คงไว้อยู่เหมือนกับไอ้นี่นะครับ เหมือนกับภาษาดั้งเดิมนะครับ หันก่อ เสร็จแล้วก็มีตั๋วสะกดแถมตั๋วนะครับ ตั๋วอะนะครับ หันก่อ อันนี้เกือนะครับ หันก่อ เกือ หันก่อ เกือนะครับ ตี้พัฒนามานะ จากเก๊าเหง้าอะนะ เก๋อเนี่ยนะ เกือนะครับ มาเกือนะ บ่อ่าน บ่ออกลอลิงนะครับ ลอลิงเนี่ย ละ บางตี้เปิ้นก็จะใจ๊ตั๋วไม้กือนะครับ อย่างเงี้ย ไม้กือนะครับ หื้อมันเหมือนไทยหน่อยครับ หันก่อ ไม้กืออย่างเงี้ย แล้วก็มีอะกั๋นย้อนนะ หันก่อ เกือนะครับ เกือนะ อันนี้ก็เกือ อันนี้ก็เกือนะ จะเขียนอย่างใดก็ มันก็แล้วแต่นะครับ บางจะเฮาเขียนแบบโบราณก็ได้นะ เก๋อนะ หันก่อ เก๋อนะ เปิ้นก็เขียนเก๋อนะครับ หันก่อ บางตี้เปิ้นก็ อย่างว่านะครับ ว่าเปิ้น บางตี้เปิ้น ไอ้อย่างไอ้ตั๋วเนี้ย อะกั๋นย้อนเนี่ยมันอยู่ต่ำล้ำไปนะ มันมีหลายจั๊นนะครับ เปิ้นก็เลื่อนมาไว้ตังหลังนี่เหีย เนี่ย บางตี้นะครับ บางตี้เปิ้นนิยมนะครับ หันก่อ อย่างเงี้ยนะครับ เฮาก็ว่ากั๋นไปนะครับ เปิ้นนิยมกั๋นอย่างอี้นะครับ หันก่อ ไม้กินะครับ ตั๋วอะกั๋นย้อนนี่มันไว้คงตี้นะครับ หันก่อ ไว้คงตี้นะครับ เสร็จแล้วเปิ้นเอาอะกั๋นย้อนเนี่ย มันย้ายมาไว้ตรงไอ้ลุ่มอะ ตั๋วสะกดเนี่ย หันก่อ มันอย่างอี้ก็มีนะครับ หันก่อ ปิ้นเขียนอย่างอี้ก็มีนะ หันก่อ เกือนะครับ หันก่อ มันเปิ้นย้ายตั๋วอักอันยอดมาไว้ตรงนี้ เพราะเหตุผลตี้ว่ามันจะเลยนะครับ มันจะเลยไอ้บรรทัดไปนะครับ มันก็เลยเอามาไว้อย่างอี้นะครับ หันก่อ ประเภทถ้าไม้ ตั๋วกะนะครับ ตั๋วละนะครับ หันก่อ บางตี้เปิ้นก็ใจ๊ไม้กือนะครับ ไม้กือ หันก่อ ตั๋วอะนะครับ อะอันยอดแหนมตวงนะครับ หันก่อ หันก่อ ต้านจะใจ๊ หันก่อ เอาย้ายตั๋วอักอันยอดมาไว้ตังหลังเนี่ย ไอ้ชุดตังหลังเนี่ย หันก่อ มันก็มีก๋านเขียนกั๋นหลายแบบนะครับ หันก่อ อันแบบตี้เขียนสมัยใหม่นี้นะครับ มันนิยมกั๋นอยู่สี่แบบนี้นะครับ หันก่อ เกือนะครับ อันนี้ก็เกือไม้กือนะครับ หันก่อ เอาอักอันยอดอยู่ลุ่มนะครับ หันก่อ อันนี้ก็อ่านว่าเกือนะครับ เลื่อนอักอันยอดมาไว้ข้างหลังเพนะครับ หันก่อ หื้อมันอยู่ตรงเพนะฮะ อันนี้ก็นิยมกั๋นไปอย่างอั้นนะครับ หันก่อ อันนี้ก็เกือนะครับ หันก่อ ไม้กือนะครับ หันก่อ ย้ายอักอันยอดมาไว้อยู่นี่นะครับ หันก่อ ถ้าเฮาจะเขียนแบบโบราณนะครับ เปิ้นก็เขียนกั๋นเต้าอี้นะครับ หันก่อ เปิ้นก็เขียนกั๋นเต้าอี้นะ หันก่อ เก๋อนะครับ อันเนี้ยเก๋อนะครับ ไม่ใช่ว่าเก๋อแล้วอ่านว่าเป๋นเกือนะครับ หันก่อ เป๋นเกือนะครับ ทีนี้เฮามาปริวรรตแล้วครับ ก๋านปริวรรตภาษาล้านนานั้นก็ ถ้าเฮาเอาต๋ามหลักก๋านของข้อตกลงปริวรรตภาษาธรรมล้านนานะครับ ก็ของสภาวัฒนธรรมมหาวิทยาลัยเจียงใหม่นะ ปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้นะครับ ป๋ายปี๋ 28 นะครับ เปิ้นตกลงกั๋นไว้มันจะมีอยู่สามระดับนะครับ ระดับหนึ่งเปิ้นจะเอาใจ๊เขียนไอ้หลักศิลาจารึกเอกสารสำคัญอย่างนั้น เฮาบ่ว่าละ เฮาบ่อู้เถิงละ อันแบบตี้สองนั้นก็คือก๋านเทียบเอานะครับ มาเอาใส่ เอาอักษรไทยมาเทียบนะครับ แล้วประกอบกำขึ้นมาก็แบบไทยนะครับ ผสมผสานกั๋นไปนะครับ ก็บางครั้งสระมันบ่เหมือนกั๋นนะครับ มันก็สามารถบูรณะกำศัพท์ได้นะครับ หื้อมันหน้าต๋ามันเหมือนไทยๆ หน่อยนะครับ แล้วก็เวลาอ่านนั้นก็หื้อนึกเถิงว่าไอ้อักษรเหล่านั้นเนี่ยเป๋นอักขระล้านนานะครับ หื้ออ่านไปเป๋นอย่างนั้นนะครับ อันแบบตี้สามนั้นก็คือหลักก๋านมีอยู่ว่านะครับ เอาหูฟังนะครับ ภาษาล้านนาเปิ้นว่าอย่างใดก็เขียนไปจานั้นนะครับ เขียนไปจานั้นนะครับ ก็อันเนี้ยก็คือหลักก๋านของเปิ้นนะครับ เฮาลองมาดูเลยนะครับ อันแรกเลยนะครับ อันแรกนะ เก๋อนะครับ เก๋อ เก๋อคือเกือนั่นนะครับ เกือนะครับ หันก่อ ไม้เก๋นะครับ ไม้เก๋ตั๋วกะนะครับ ตั๋วกะกับกอไก่นะครับ หันก่อ ตั๋วกะนะครับ ตั๋วกะกับกอไก่นะครับ หันก่อ เก๋อนะครับ หันก่อ เก๋อ เก๋อ มันก็ต้อง ถ้าเฮาเก๋อ มันก็ ไทยมันก็เขียนแก้เต้าอี้นะครับ เก๋อนะครับ เก๋อนะครับ พอดีมันก็จะว่ามันจะเก๋อก็ได้ จะเกือก็ได้นะครับ หันก่อ มันเก๋อ เกือนะครับ มันก็ เฮาก็ใส่ไม้ เอาแบบไทยๆ หน่อยนะครับ เกือ อ้าว เกือนะครับ เกือ มันก็อ่านว่าเกือเหมือนกั๋นนะ เก๋อนั่นแหละ อ่านว่าเป๋น แปลว่าเกือนะครับ ทีนี้อันแบบหมู่นี้แหละครับ แบบนี้มันจะเหมือนกั๋นหมดนะครับ เหมือนกั๋นหมดนะครับ หันก่อ ไม้กิหรือไม้เกือ มันก็ปริวรรตไทยแล้ว เฮาก็เอาเขียนแบบไทยๆ นะครับ เกือนะครับ หันก่อ เฮาก็ต้องบูรณะกำศัพท์หื้อมันเป๋นอย่างอี้นะครับ หันก่อ เกือนะครับ หันก่อ มันจะเป๋นไอ้เกือแบบใด มันก็มีละ มา ละเหมือนกู้ตั๋วนะครับ มันมีละ ละเหมือนกู้ตั๋วนะครับ มันมีตั๋วละประดับเหมือนกั๋นกู้ตั๋วนะครับ อะกั๋นย่อนก็มีเหมือนกู้ตั๋ว แต่มันผิดตี้บ่ดายนะครับ ไม้กิกับไม้กือก็ เฮาบูรณะเป๋นไม้กือสระอืออย่างตั๋วเดียวนะครับ แหมบูรณะกำศัพท์นะครับ หันก่อ มันก็แค่นี้นะครับ เกือนะครับ หันก่อ เกือ ทีนี้เฮามาอู้เถิงก๋านปริวรรตแบบตี้สามนะครับ แบบตี้สาม เฮาฟังเอานะครับ ฟังเอาภาษาตางบนมัน เปิ้นว่าจะใด เฮาเอาภาษาไทยสะกดเขียนไปอย่างนั้นนะครับ เกือนะครับ เกือ สะกดได้นะ เกือนะครับ อันนี้มันเกือหยังนะครับ มันเกือนะครับ แหม มันเกือ อันนี้มันเกือนะครับ เนี่ยแหละครับ เกือเนี่ยแหละ ก็ใส่ไม้จัตวาเปิ้นเนี่ย ก็เนี่ย ตั๋วกอไก่เป๋นอักษรก๋างในภาษาไทยนะครับ ผันได้กู้เสียงนะครับ เกือ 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 เกือนะครับ เกือนะครับ หันก่อ เกือนะครับ แบบตี้สองแล้วครับ แบบตี้สองก็คือ แบบตี้สองก็คือ หลักก๋านก็คือมีอยู่ว่านะครับ เกือนะครับ อันนี้หลักก๋านมีอยู่ว่าภาษาล้านนาแล้วเปิ้นตั๋วกะนะครับ ตั๋วละนะครับ เปิ้นบ่อ่าน ตั๋วละนี่เปิ้นบ่อ่านออกเสียงนะครับ เปิ้นอ่านว่าเกือนะครับ แบบตี้สองนะครับ แบบตี้สามก็เฮาก็ตั๋วละกับตั๋วกะ เฮาก็ใจ๊แบบตี้สองนี่แหละ ใจ๊แบบเดียวกั๋นนะฮะ ตั๋วก้ำนะครับ หื้อมันอ่านแบบเดียวกั๋น แล้วก็อ่านว่าเกือนะครับ หันก่อ อันนี้ภาษาไทยเปิ้นอ่านว่าเกลือ แต่เฮาอ่านแบบเมืองเฮาบ่ลั่นลิ้นนะครับ เฮาอ่านว่าเกือนะครับ หันก่อ มันเกือนะครับ หันก่อ จะหื้อมันเกือได้ก็ใส่ไม้จัตวาเข้าไปเนี่ยกั๋นนะครับ เกือนะฮะ เกือ หันก่อ ได้แล้วเนี่ย อันนี้ก็เกือนะครับ อันนี้ก็เกือ เขียนได้สองแบบนะครับ ในแบบตี้สามนั่นนะ เฮาฟังแล้วมันออกเสียงว่าเกือนะครับ เอาว่าเกือ เฮาก็เขียนอย่างนี้นะ เกือนะครับ ในแบบตี้สองนี่แหละครับ แบบตี้สองนี่มัน เปิ้นหื้อผ่อว่าเป๋นตั๋วกะนะครับ ไม้เกือนะครับ หันก่อ ตั๋วกะ ตั๋วละนะ ไม้เกือนะครับ หันก่อ เป๋นไม้เกือนะ ไม้เกือล้านนาโน่นปู๊นน่ะ จะเขียนมาแบบใดก็จ้างแล้ว ก็คือมันอันหน้าต๋ามันแบบไทยเหมือนกั๋นนะ แต่มันก็นึกว่าเป๋นภาษาล้านนาก็แล้วกั๋น เป๋นตั๋วกะนะครับ ตั๋วละก้ำนะครับ อ่านเสียงตั๋วกะนี่ตั๋วเดียวนะครับ ตั๋วละก้ำนี่เฮาเขียนประดับหื้องามบ่ดาย โบราณเปิ้นเขียนไว้หื้องามบ่ดายนะครับ อ่านว่าเกือนะครับ อันนี้ก็เกือนะครับ แหม บ่ใจ้เกลือนะครับ บ่ใจ้เกลือนะครับ บ่ใจ้อ่านอย่างนั้นนะ อ่านว่าเกือนะครับ อ่านว่าเกือนะครับ ตังลุ่มนี่ฮะ อันตั๋วนี้มีปัญหาละ เพราะว่าเฮาใจ๊หลักก๋านภาษาไทยอ่านไปมันก็ได้อย่างนั้นนะครับ ก็คือเกือนะครับ เกือนะครับ หันก่อ อันภาษาล้านนาตังบนปู๊นนะ หันก่อ บางอย่างอี้มันก็อ่านว่าเก๋อนะครับ เก๋อหรือเกือนะครับ ถ้าเป๋นเก๋อนะ มันก็จะออกไปตางยองหน่อยนะครับ เก๋อนะครับ เกือนะครับ เกือ เกือ เก๋อ อันเดียวกั๋นนะครับ เกือ เก๋อนะครับ อันภาษาใหม่ๆ แล้วเปิ้นก็เขียนกั๋นอย่างอี้นะครับ เกือนะครับ หันก่อ เปิ้นจะใจ๊เอาลอลิงมาก้ำนะครับ แต่เปิ้นบ่ออกเสียงนะครับ หันก่อ เปิ้นบ่ออกเสียงแล้วเปิ้นใจ๊ไม้กิก็ได้ ไม้กือก็ได้อะ สระเอือ ไม้เกือล้านนาน่ะ ก็คือสระเอือไทยนั่นน่ะ เปิ้นจะมีอยู่สองอย่างนะครับ คือใจ๊ไม้กิก็ได้ ไม้กือก็ได้นะ อันนี้ก็เหมือนกั๋นนะครับ อันนี้มันเพียงแต่ว่าหลักก๋านมันมี คืออะกั๋นย่อนเนี่ยมันห้อยอยู่ตางลุ่มนี่ยาวล้ำไปนะ เปิ้นเนี่ยย้ายไปไว้ตางลุ่มปู๊นนี่ เกือ อันนี้ก็เกือ หันก่อ ท่านจะเขียนแบบใดก็อย่างว่าสี่ห้าแบบนี้มันก็แล้วแต่ท่านนะครับ ก็มันก็มีหลักก๋านของภาษาล้านนาอยู่นะครับ ท่านก็เอาไปใจ๊ได้นะครับ วันนี้ผมขอบรรยายเพียงแค่นี้นะครับ